చికెన్ టిక్కా అంటే ఎవరికి ఇష్టం ఉండదు. పెద్దలతో పాటు పిల్లలు కూడా పోటీ పడి తినే చికెన్ రెసిపీ ఇది. ఎక్కువ కష్టం లేకుండా ఇంటిల్లపాది కలిసి కూర్చొని చేసుకోవచ్చు. ఇంకెందుకు ఆలస్యం, మరి ఎలా చేసుకోవాలో చూసేద్దాము. ముందుగా ఒక గిన్నెలో 1/2 kg చికెన్ ని క్లీన్ చేసి పెట్టుకోవాలి. ఇప్పుడు అందులో 1/2 స్పూన్ పసుపు, 2 స్పూన్స్ పెరుగు, కొంచెం గడ్డలాగున్న పెరుగునే తీసుకోండి, 1 స్పూన్ ధనియాల పొడి, తగినంత ఉప్పు, 1/2 స్పూన్ గరం మసాలా పౌడర్, 2 స్పూన్స్ రెడ్ చిల్లీ పౌడర్, 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, ఒక నిమ్మకాయ, 2 టేబుల్ స్పూన్స్ ఆయిల్ వేసుకొని ముక్కలకి పట్టేటట్టు బాగా కలుపుకోవాలి. ఇప్పుడు దీన్ని ఫ్రిడ్జ్లో పెట్టి ఒక 2 hours మ్యాగ్నెట్ చేసుకుందాం. నేను ఇక్కడ ఉల్లిపాయలు, టమాటాలు, క్యాప్సికమ్ని ఇలాగా పీసెస్గా కట్ చేసి పెట్టుకున్నాను. టిక్కా కోసం నేను ఈ బ్యాంబూ స్టిక్స్ తెచ్చి పెట్టుకున్నానండి. ఇవి ఏ సూపర్ మార్కెట్స్లో అయినా దొరుకుతాయి. లేనప్పుడు మీ దగ్గర ఇనుప ఊసులు ఉన్నా కూడా చేసుకోవచ్చు. ఇప్పుడు ఈ బ్యాంబూ స్టిక్స్కి మనం వెజ్జెస్ అండ్ ఇంకా చికెన్ని గుచ్చేసుకొని రెడీగా ఉంచుకుందాం. మీరు వెజిటేబుల్స్ పెట్టుకోకపోయినా ప్రాబ్లం ఏం లేదండి, అది కంప్లీట్లీ మీ చాయిస్. ఒక స్టిక్కి 3 to 4 పీసెస్ పెట్టండి, సరిపోతాయి. నాకు ఇక్కడ ఇలా 6 స్టిక్స్ వచ్చాయండి. చూస్తుంటేనే నోరు ఊరిపోతుంది. ఇప్పుడు వీటిని మనం ఎలా అయినా కాల్చుకోవచ్చు. పొయ్యి మీద కాల్చుకోవచ్చు, ఓవెన్లో పెట్టుకోవచ్చు. నేనైతే నా దగ్గర గ్యాస్ ఓవెన్ ఉంది కాబట్టి ఇందులో పెట్టాను. మీకోసం ఒకటి పొయ్యి మీద కాల్చి చూపిస్తున్నానండి. గ్యాస్ ఓవెన్ ఇంకా పొయ్యి రెండు మీడియం ఫ్లేమ్లో పెట్టి కాల్చుకుంటున్నానండి. ఒక 30 minutes అయితే ఇది రెడీ అయిపోతుంది. మధ్య మధ్యలో ఆయిల్ అప్లై చేసుకుంటూ వాటిని తిప్పుకుంటూ ఉండాలండి. అంతే, ఎంతో సింపుల్గా అయిపోయింది కదండి ఈ చికెన్ టిక్కా. మరి ఇంకెందుకు లేటు, మీరు కూడా చేసి మార్కులు కొట్టేయండి. మరిన్ని రెసిపీస్ కోసం ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి, గంట కొట్టడం మర్చిపోకండి.